자, 여러분들 모두 반갑습니다. 레트고티키 채널 레이티케입니다. 자, 오늘은요 좀 늦긴 하였지만 구독자 20명 정말 감사드립니다. 그리고 제 영상이 그 총 조회수 도합했을 때 1000회가 넘었습니다. 이제 그 기념 달성으로 제가 그동안 모았던 미니피규어 이제 레고 장식장이라고 보기엔 좀 애매할 것 같고요. 레고 탑이라고 보시면 될 것 같습니다. 간단하게 소개하고 오늘 영상 마무리 짓도록 하겠습니다. 전체적인 느낌은 이렇게 생겼습니다. 밑에 논란이 될 수 있어서 먼저 말씀드릴게요. 이거는 지인분이 물류 쪽 일하시는데 거기서 허락받고 가져와 주셨다고 합니다. 그래서 선물로 받은 거고요. 아무튼 소개해 보도록 할게요. 자, 일단은 맨 처음 장면 그대로인데요. 바로 요거는 제가 닭띠기 때문에 닭 뒤에다 천사 날개를 달아서 이렇게 한번 표현해 봤습니다. 그리고 위에는 뭐 핫도그랑 여러가지 각종 피규어들 돼 있고요. 여기는 장식장 두 개가 아슬아슬하게 밑에 놓여 있는데요. 여기는 올드 피규어, 뭐 타운이나 뭐 폴리스, 뭐 라이프 홈마즈 뭐 등등 여러가지 뭐 올드 피규어들이 있고요. 여기는 올드랑 해리포터랑 뭐 짬뽕 시켜놓은 건데요. 아무튼 뭐 요렇게럼 돼 있고 뭐 스타워즈도 있고요. 이렇게 돼 있고 여기는 예전에 초등학교 때 중학교 1학년 때 만들었던 창작품 같은 거 있고요. 위에는 원래 제가 아이언맨을 모을 생각이 없었는데 아무튼 모으게 됐습니다. 위에는 피가 요렇게럼 돼 있고요. 자, 그리고 여기 보시면은 스페이스 피규어 좀 조금 모아놨고요. 요거 말고도 랜드 쪽도 있는데 제가 그건 아예 넣어놔 버려가지고 꺼내기가 좀 그러네요. 요거는 이제 창작 디오라마 있고요. 이렇게 돼 있고 이제 여기 보시면은 초육 때 만들었던 요 마인크래프트 머리? 악마 머리 같은 것도 있고 여러 가지 키링이랑 네, 뭐 일본 것도 좀 있는데 불매운동 전에 샀으니 양해해 주시면 감사하겠습니다. 여기는 뭐 스타워즈, 뭐 올드 피규어, 뭐 닌자고 이렇게 다 모아놨고요. 아무튼 이렇게 돼 있고요. 여기는 시즌 13 피규어도 저번에 리뷰 해봤었죠. 이렇게 돼 있고 여기 중간에 보시면은 요 캐슬 창작이랑 이제 뭐 여러 가지 뭐 올드 피규어랑 요즘 피규어들도 이렇게 돼 있고요. 뭐 창작품 각가지 몇 가지 보이고 이제 올드 피규어랑 해리포터 그리고 뭐 이제 요즘 나온 20시즌 이렇게 돼 있고요. 여기도 이제 올드 피규어가 이렇게 돼 있습니다. 뭐 티고라도 있고요. 뭐 스페이스랑 뭐 올드 파일럿 뭐 그런 것도 있고 UFO 쪽도 있습니다. 자, 여기는 저번에 소개해봤었죠. 고장 시장 들어있고 여기에는 올드 오리엔트 제품 이렇게 돼 있고요. 이렇게 여러 가지 각가지 피규어들이 있습니다. 자, 그리고 여러분들 눈치채셨을 수도 있지만 여기에도 레고가 있습니다. 짜라란 여기는 UFO 창작이랑 바이오니클 그리고 바이오니클의 이제 보록 그리고 보록 칼 엘리트 보록 이런 게 있고요. 그리고 여기 보시면은 요거는 이제 그 벨빌 쪽이고요. 요거는 타일 제가 좀 모아놨던 것들 있고요. 그리고 여기는 뭐 폴리백들 이런 거 뭐 있습니다. 뭐 카탈로그랑 뭐 이런 다른 폴리백 같은 것도 있고요. 제가 예전에 리뷰했던 것들입니다. 뭐 파이터도 있고 여러 가지 해리포터 그리고 뭐 다른 피규어들도 있습니다. 자, 일단은 짝퉁이 보이는 점 정말 죄송합니다. 제가 저번에 짝퉁 부식이 참교육을 했었는데 짝퉁 같은 경우는 선물 받았기 때문에 처리하기가 좀 애매하더라고요. 그래서 짝퉁 보이는 점 정말 죄송합니다. 그리고 거의 다 그래도 거의 다 정품이긴 합니다. 아무튼 이렇게 되셔서 블라덱 그리고 뒤에는 뭐 랑몬스터 이렇게 여러 가지 각가지 피규어들이 있습니다. 사모카이가 누워 있는데 아무튼 여기 불빛 비춰 보시면은 이렇게 돼 있거든요. 그래서 안에도 되게 피규어가 밑에도 장식장 닌자고가 있는데요. 거의 안 보이신다고 보시면 되시고요. 장식을 했다기보다는 그냥 뭐 탑을 쌓아서 거의 볼 수 없게끔 만들어 놓긴 했습니다. 아무튼 이렇게 돼 있고 뒤에도 피규어가 있는데 살짝 배트맨 저거 보이시나요? 네. 여기 뭐 마법사랑 이제 브릭토버 쪽이랑 뭐 밑에 올드 피규어도 있는데 그거는 뭐 전혀 보이지가 않네요. 자, 아무튼 이렇게 돼 있고 뒤도 이렇게 피규어가 숨어 있습니다. 저기 보시면은 뭐 인디언 피규어도 이렇게 돼 있습니다. 자, 그래서 소개를 다 마쳐 보도록 하겠습니다. 마지막으로 이렇게 한번 살펴보고요. 자, 오늘은요 4분짜리 간단한 영상이었는데요. 그리고 요거는 자석 같은 걸로 이렇게 붙여놨습니다. 밑에 없는 이유는 뭐 해놓으니까 툭 치면 뭐 떨어지더라고요. 제가 또 영상을 찍는 이유가 이 도도가 한번 그 우리 집 저희 집 고양이가 달려서 쿵 박으면 이게 또 흔들리고 뭐 언제 뭐 이게 유지가 안 될지도 모르기 때문에 이렇게 한번 영상을 찍어봤습니다. 재밌게 보셨다면 구독과 좋아요 부탁드리고요. 레트고 DK는 계속됩니다. 여러분들 구독과 좋아요 많이 눌러주시면 감사하겠습니다. 구독자이시면 정말 감사드립니다. 좋은 주말 보내십시오.